లేడీస్ అండ్ జెంటిల్మెన్, అతనికి మళ్ళీ నోరు రాదని డాక్టర్లు చెప్పేసారు. హిస్ మౌత్ నో స్పీక్. కనీసం నచ్చిగా కూడా మాట్లాడలేదా? లేదు. మాటలు వచ్చి తీరుతాయని అమ్మగారు చెప్పారు. మోగోడికి అమ్మగారు చెప్తుండే ఏమంటావు అంతే కదా. ఇక అసలు డాక్టర్లు రోగికి ఏం చెప్తారో తెలుసా? నువ్వు చచ్చే వరకు బతికే ఉంటావరా అని చెప్తారు. అలాగే ఓదార్పు మాటలు ఎవరు చెప్పుకుంటుంది. బాగా చెప్పావు. అమ్మగారిది జాలిగుండె గనక పొమ్మలు లేక ఇంట్లో ఉంచుకొని పోషిస్తున్నారు. ఐ నో థాట్ స్టార్ హాట్ ఇంత థాట్. ఒరే ఒరే ఏట్రా నీ నాటు భాష? అది కాదు గురు, నటీనటుల ప్రేమ ఇంత ఘాటుగా ఉంటుందని వీడు ఎప్పుడు అనుకోలేదు. ఒరే జాను, నీ బుర్రంతా మట్టారా? ఇంట్లో తిరిగా కుక్క పిల్ల కాలు ఇరిగిందనుకో ఏం చేస్తాం? కట్టు మూల పడేస్తాం. దాని అవసరం పోలేదా? అది మనం విడిచిపెట్టదు. అదే మన హీరో పరిస్థితి. మరొకరి దయా జాలితో ఎన్నాళ్ళు బ్రతుకుతావు? ఎలా బ్రతుకుతావు? నువ్వు ఎలా ఉన్నా ఎక్కడ ఉన్నా ఇంకొకరి జీవితానికి భారం కాకూడదు. నన్ను వదిలి వెళ్ళిపోతున్నావా గోపి? నేనేమైనా తప్పు చేశానా? చూడు గోపి, అందరినీ విడిచిపెట్టి నీతో చాలా దూరం వచ్చేసాను. మధ్యలో నన్ను ఒంటరిదాన్ని చేసి వెళ్ళిపోతావా? నీ దురదృష్టాన్ని మరిపించాలని సతమతం అవుతున్నాను. నాకు దూరమై నన్ను దురదృష్టవంతురాల్ని చేస్తావా? గోపి, ఇక్కడ ఉండడం నీకు ఇష్టం లేదా? నాకు తెలుసు గోపి, ఇన్నాళ్ళు నిన్ను ఆరాధించిన వాళ్ళే ఈనాడు దీనంగా పలకరిస్తుంటే ఇక్కడ నువ్వు బ్రతకలే. వీళ్ళ దయా జాలి నిన్ను చిత్రవద చేస్తాయని నాకు తెలుసు గోపి. ఇక్కడి నుంచి వెళ్ళిపోదాం. నిన్ను అర్థం చేసుకుని ఆ పల్లె ప్రజల మధ్యకే వెళ్ళిపోదాం. కన్న తల్లిలా కడుపులో దాచుకుని ఆ ప్రకృతి మాత ఒడిలోకే వెళ్ళిపోదాం. అవును గోపి, నీతో కూడా నన్ను తీసుకువెళ్ళు. నీ నీడలో నాకు కూడా చోటివ్వు. ఈ ఆస్తిని అంతస్తుని ఎలా వదులుకుని వస్తానని అనుకుంటున్నావు కదా? ఆడదాని మనసు నువ్వు అర్థం చేసుకోలేదు గోపి. మగవాడు మనిషిని ప్రేమిస్తాడు, ఆడది మనసుని ప్రేమిస్తుంది, పవిత్రంగా ఆరాధిస్తుంది. చూసావా, రాముడు తండ్రి మాట కోసం అడవులకు వెళ్ళాడు. సీత భర్త నీడ కోసం అడవులకు వెళ్ళింది. రాముడు ప్రజల కోసం ఆమె ప్రేమను శంకించాడు. ఆ మహాసాధ్వి భర్త మాట కోసం అగ్ని ప్రవేశం చేసింది. అందుకే ఆ దంపతులు మన మనసుల్లో ఆదర్శంగా నిలిచిపోయారు. గోపి, నువ్వెక్కడుంటే నేను అక్కడే ఉంటాను. నీకెక్కడ మనశ్శాంతి దొరుకుతుందో నేను నా మనశ్శాంతిని అక్కడే వెతుక్కుంటాను. నన్నెన్నటికీ దూరం చేయనని నాకు మాటివ్వు గోపి. నీ పాదాల దగ్గర నాకు కాస్త చోటివ్వు గోపి. నా ఈ చిన్న కోరికను మన్నించు గోపి, మన్నించు.